เอาไปจั่งซี่แหละ เอา ใครจะเป็นคนเริ่ม เดี๋ยวอรดีเป็นคนเริ่มจับเวลาเนาะ เดี๋ยว เอา โอเค โอเค หนูจับนาฬิกาอยู่ เอา เดี๋ยวหนูจับพร้อมกันทั้งสองฝั่งเลยบ่ หรือจั่งใด หรือคนละฝั่ง ก็มันมีสองแถวอะ เนาะ ไม่ ตอนนี้มันมีสอง เอาคนละทีมไหม เอาอย่างนี้ คนละทีมก่อน คนละทีม ทีมละ 2 นาที คนละทีม ทีมละ 2 นาที คันอันแรกเจ้าเฮ็ดแล้วเจ้าใบ้บ่ได้ เจ้าก็ตายอยู่จั่งซั่นเลย โอ้ ไม่มีสิทธิ์เปลี่ยน โอเค โอเค ตามนั้น แล้วแต่ดวง ครับ แล้วแต่ดวง เอาเป่ายิงฉุบ ผู้ใดชนะ เริ่มเล่นก่อน หนึ่ง สอง สาม เอ้ย ฝั่งคนร้อย ฝั่งสองเริ่มก่อน ทีมที่สองเป็นคนเล่นก่อนใช่ไหม พร้อมหรือยัง ฝั่งนั้นนั่งก่อนบ่ ยกสละ เอายกสละ เพราะว่าทางนี้ เอานั่ง ทางที่มันสิได้อวยมันจั่งสิ จั่งสิได้เห็นกล้อง นั่งโลด หันหน้า เอาทีมที่หนึ่งเริ่มก่อนค่ะ เดี๋ยว เดี๋ยว โคเล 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 โคเลแล้ว อ้าว เดี๋ยว เดี๋ยว เริ่มหรือยัง ให้ไอ้ร้อยเป็นผู้เบิ่งเลยพ่อ แน่ เดี๋ยว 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 บ่เห็นดอกตัวน้อยๆนึง อ๋อ อ๋อ อ้าว หนึ่ง เริ่ม เสือ เสือหยัง อยู่ต้องฝ่า เสือดาว เริ่ม เอา หนึ่งคำแล้ว หนึ่งคะแนนแล้ว สองเวลา ไอ้ร้อยจับเลย วี แมงวี จุ๊บ ยุง ยุงลาย เฮ้ย ยุงลาย ยุงลาย เอามา มา สลากมา เฮ้ย เสีย ไปแล้ว มานี่ ไปแล้ว มาพี่ จุ เอา ต่อไป อยู่แยกภูเวียง เฮ็ดรูป ไดโนเสาร์ เออ สามคำแล้ว บ่ให้เว้า บ่ให้เว้า อันนี้ฟ้าว ฟ้าว ตัดออก บ่ได้บ่ บ่ ให้ออกแต่เสียง อยู่ในน้ำ อยู่ในน้ำ ปลาไหล โอ้ย บ่ให้เว้า เอ้า ให้เฮ็ดแต่เสียง นี่ เออ ไปซีดเบ็ด โอ้ย ก็ยังมาบ่ให้เว้า ปลาไหล เอียน เอา ปลาแดก เออ เจ้าเป็นผู้เบิ่งเหรอ เดี๋ยวขอหยุดเอาไป ห้ามเว้า ห้ามเว้า มา เออ มา มาลาย โอ้ย ถึงแล้ว ปลา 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 หาพูด หาพูด ปลากระป๋อง เออ บอกว่าเก่งเดี๋ยวสู ฮู้เรื่องบ่พี่น้อง ฮู้เรื่องบ่ ไปเลย ตอบ ตอบต่อเลย นก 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 นกเค้า นกเค้า นกฮูก นก นก นกเขา โอ้ย ลิง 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 อุลังอุตัง โอ้ย บอกว่าเก่งเดี๋ยวสู ปลา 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 อย่า ปลาไหล ห้ามเว้า ห้ามเว้า มันสิศูนย์แล้วบ่ ห้ามเว้าเลย ปู ปู โอ้ย กะสิถืกกะสิง่ายโพด ลิง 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 ชะนี โอ้ย แล้วสิหมดเวลาไป เอา เหลืออีก 20 วิ กับแก้ ภาษากลาง ภาษากลาง ตุ๊กแก ลิง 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 โอ้ย กะสิง่ายโพดสู แล้วสิเบิดก่อน จิ้งจก เอา เอา เสือ เสือ ผีเสื้อ เป็ด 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 เป็ดเทพ เป็ดเทพ ช้าง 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 ช้างน้ำ โอ้ย โอ้ย เอา มันคือง่ายแท้ เออ อันง่ายกะง่ายกะยังว่า เดี๋ยว เดี๋ยว หอย หอยกิบกี้ โอ้ จระเข้ หอยจิบจีมาแต่ไสอีก หอยจิบจีพะนะ บ้า ว่าไง หอยจิบจีพะนะ หงส์ หงส์ เหี่ยว แล้ว เออ เว้าใส่ไมค์แหน่เด้อล่ะ เพิ่นบ่ได้ยิน ปู อย่าปาก ตะขาบ ตะขาบ แมงเม่า เออ แมลงป่อง ไอ้ผู้มาเก่งแท้ โอ้ย เบิดเวลาแล้ว เบิดเวลา โอ้ย แหม ว่าคนมันตั้งแต่อันนี้แหม เอาทีมนี่แหม คือเล่นง่ายแท้ เออ หอยพะนะ ผู้ตอบก็ได้ เดี๋ยวเด้อพี่น้องเด้อ เดี๋ยวสิเฮ็ดให้ยากกว่าเก่า อันนี้มันง่ายโพด อันนี้ได้ยินแต่สองฝ่าย เพิ่นกำลังไปเอากระดานมาอยู่ พี่น้องงงบ่ พี่น้องเซางงบ่ บัดนี้สิเขียนใส่กระดานใหญ่ๆ สู้ขึ้นไปให้พี่น้องเห็นบัดนี้ ปรากฏว่าคำถามที่เขียนมาทั้งหมดนี่เป็นโจทย์ยากสำหรับกรรมการแล้ว เพราะตอนนี้เหมิดขันแล้วพี่น้อง เออ ทีมต่อไปมันเล่นยังไงก็บ่ชนะ 2 4 6 8 10 บ่ จริงๆ นะ เมื่อกี้เข้าใจกันผิด ว่าจะแบ่งทีมละ 2 นาที แต่ว่าจับเวลาไป 4 นาที มันก็เลยเกิน บ่ ถ้าเฮาเล่นทีมเดียวสองเทื่อ ไอ้สองทีมเทื่อเดียวนี่มันสิเซ็งกัน ทั้งนั้นก็เล่น ทั้งนี้ก็เล่น สลับกันจั่งซี้บ่ มันต้องสลับ ถ้าเฮาไปเล่นพร้อมกันเลยสองแถวเนี่ย มันเซ็งกัน เซ็งกัน แล้วบัดผู้จับ ผู้เบิ่งก็เบิ่ง ฝั่งพุ้นก็เจี้ยวจ้าว ฝั่งนี้ก็เจี้ยวจ้าว มันสิงง แต่ว่าจริงๆ แล้วอะ เฮาต้องมาอยู่ข้างหน้า แม่น เฮาต้องมาอยู่ข้างหน้า ฮะ จั่งซี้ล่ะพี่น้อง รายการแมวล่าเฮามัน เออ มีป้ายมาแล้ว ป้ายมาแล้ว เออ มันบ่มีสคริปต์ บ่มีสคริปต์พี่น้อง รายการสดบ่มีสคริปต์ แล้วแต่ฟีล แล้วแต่ฟีลของเรา แล้วแต่สถานการณ์และจังหวะโอกาส คือตอนนี้ถ้าเฮาคิดอีหยังได้นี่ เฮาก็เขียนเป็นชื่อสัตว์ลงไปเลยจั่งซี้ เอาตามนั้นเลยบ่ เอาตามนั้นแล้วก็สู้ออกไป ก็ให้เขาเจ้าทาย แล้วแต่เราใช่ไหม เออ เอา แล้วแต่กรรมการ อ้าว โอเค ซั่น ข้อยว่าจั่งซั่นดีกว่า เดี๋ยวเฮาไปนั่งเขียนมันก็สิเสียเวลาเพิ่นอีก เพิ่น เราต้องฝั่งนี้ ถูกแล้ว ใช่ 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 เห็นจั่งใดเขาก็หันหลังเนาะ หันหน้าแล้วเขาสิเห็นเฮาใบ้ หรือเราจะอย่างนี้ หรือเราจะอย่างนี้ ถูกแล้ว เขาก็ต้องอยู่พุ้น เอา เออ เอาแบบบ่มีสคริปต์ไปตามนั่นละพี่น้อง มาปานนี้เฮาสิเล่น เมื่อกี้ได้กี่คะแนน 15 15 คะแนน แหม เออ เออ คือคนตอบก็คือตอบคนเดียว นอกนั้นก็คือทาย คือใบ้ไหม เอาแบบเหมือนเดิมไหม หรือว่าเอาแบบไหน ไม่ คนทายก็ให้เขาดูอันนั้น คนทาย ยกมือ อันที่เล่นมื้อนี้มันเล่นบ่คือมื้อคืน มื้อคืนเนี่ยคนส่วนหลายถามคนเดียว แม่น มื้อนี้คนเดียวถามคนส่วนหลาย เออ มันก็เลยงง ก็เลยสับสนกันจักหน่อย ให้เล่นว่าบ่คือกันนะครับ มื้อนี้คนส่วนหลาย แม่น เป็นขั้นตอบ มื้อคืนนี่คนส่วนหลายเนี่ยถามคนเดียว อันนี้เฮาเปลี่ยนให้เพื่อว่าให้ทุกคนในทีมมีส่วนร่วม ซอยกันตอบ ค่ะ แม่น ค่ะ ผู้ใบ้ก็คือใบ้ผู้เดียว นอกนั้นก็ซอยกันตอบ มันจะได้สลับกันกับเหมือนของเมื่อคืน ก็ยังว่า จริงๆ เฮาอยู่จั่งซี้ล่ะ แล้วเฮาก็หันให้กล้องเบิ่ง มันหันไปไม่ได้เพราะมัน เราอยู่นี่ไง เราให้คนใบ้นะ เขามาเลี้ยวเบิ่งแล้วเขาก็ ถูกต้อง เหมือนเดิม เหมือนเดิม ทุกคน เออ อ้าว คนใบ้อยู่พุ้น เออ เป็นคนไทย มาเหลียวเบิ่งอยู่นี่แล้วก็หันไปทายให้หมู่ เออ จั่งซั่นก็ได้ ตามนั้น ฮะ เออ เอาเฮ็ดตัวอย่าง เออ เฮ็ดตัวอย่าง ตัวอย่าง ตัวอย่าง เฮาหันไปมาทางนี้ อ่ะ ไอ้ร้อยออกนี้เบิ่งบัง เจ้าบังกล้อง เราคอยเป็นผู้ ผู้ทาย ผู้ใบ้ เออ ข้อยก็สิมาเบิ่ง เบิ่งแล้วก็ใบ้ให้หมู่ เออ ตามนั้น จบ โอเคไหม เออ เนาะ จั่งซั่นเนาะ เออ มา เอามาบัดนี้เริ่มใหม่ เมื่อกี้ถือว่าเป็นโมฆะ ซ้อม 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 อยู่นี่เด้อค่ะ อ่ะ ต่อคิวเรียงกันอยู่นี่เด้อ มันลอย มันไกล มันไกล เพราะว่าอยู่พุ้นน่ะ มันไกลแหน่จักหน่อย เฮาสิมาเรียงคิวกันอยู่นี่ โฟกัสคำใบ้อยู่นี่ อ่ะ คำใบ้อยู่ กล้อง ทางนี้ กล้องจับตรงนี้เนาะ ใส่ละกล้องอยู่ใส่ เออ ไม่ บ่ เจ้าก็ เจ้าเบิ่งจัง แล้วเจ้าก็ไปใบ้ให้หมู่ เจ้าเบิ่งจังซี่ แล้วเจ้าก็มาบอกหมู่ เจ้าก็ จังซี่ บอกหมู่ เออ นี่แหม ผู้ใบ้มาอยู่นี่แหม กล้องอยู่จังซี่ เจ้าอยู่นี่ เออ ผู้ทายอยู่นี่ เบิ่งสิเฮ็ดให้เบิ่ง สมมติน้องแอนเขียนมาว่า ผีเสื้อ เอาสมมติผีเสื้อมา เอานี่สมมุติว่าข่อย สมมตินี่เป็นลูกทีม นั่น ลูกทีมทั้งสี่ห้าคน ปึ๊บ เออ เออ จังซี่มันจังสิเห็น มันสิเห็นเนาะ ตามนั้น เฮาเล่นพร้อม แล้วก็สิเห็นจอพร้อม ฮะ บ่เห็นบ่ กล้องแล้วบ่เห็นบ่ ได้บ่ ได้บ่ ได้บ่คะ จังซี่ล่ะค่ะพี่น้อง รายการแมวล่า เออ เฮานะคะ แมวล่าเราสด มันเป็นรายการสดๆ เอาตาม ฟิล สด มันบ่มีตามสคริปต์ มันไม่มีสคริปต์ เออ แต่ว่าเฮาก็อยากเล่นให้พี่น้องได้ม่วนนำกัน เออ ได้ร่วมสนุกนำกันนะคะ เฮาเป็นคิว หาแนวใหม่มาเล่นเรื่อยๆนะคะ เพื่อที่สิบ่ให้เซ็ง บ่ให้เบื่อ เอามาค่ะ อ่ะ เริ่ม เอาทีมอีกครั้งหนึ่งเข้ามา เออ คราวนี้ใช้เวลาทีมละ 2 นาที 2 นาทีพอ อ่ะ ทีมหนึ่งครับ มา เริ่มใหม่ ห้ามใบ้เป็นอันนั้นเด้อ ให้เป็นท่าทางกับเสียง แม่น ภาษานี้ไม่ถึง มันรวมกันเลย ไม่ ให้หลอยเป็นคนบอกก็ได้ว่าเอิ้นเป็นภาษาอีสานก็ได้ เออ จิงโจ้ขี้เกียจก็ตอบมาสองอย่างจังซั่นเลย อ่ะ ระวัง โอเคค่ะ ระวัง โอเค 2 นาทีนะจ๊ะ จ้ะ อันนี้เริ่มใหม่ เมื่อกี้สอง ตะโกนเลย ตะโกนเลย อันนี้ทีมสอง มา อ้าว โอเค งอง งอง อึ่งอ่าง เออ ได้แล้วครับ หนึ่งแล้วครับ เอากรรมการเขียนครับ อบ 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 ใช้เวลา 2 นาทีนะคะ ครบ ครบ ครบครับ ไปแล้วครับ สองแล้วครับ กรรมการครับ มาครับ แมว เออ แมวเป่า แมวเป่า เนี่ย สาม สาม กรรมการซ่าแท้มา เวลาข่อยไปแล้ว แมว กูว่าเป็นแมวยิงปืน เจี๊ยก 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 เออ ลิงลม ลิงลม โอ้ย แม่มึงวะเนี่ย บิน ผีกระหัง กระหัง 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 เถิก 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 เออ โอ้ย กรรมการถ่วงเวลาเว้ย กระต่าย กระต่าย เออ กระต่าย กระต่าย เออ เอา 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 เออ หนู เออ เออ หนู หางเป็นปวก กระรอก เออ ช้าง ตูม ช้างน้ำ เออ ช้างน้ำ เอา ไปอีก ไปอีก เออ บ่แม่น 10 คำนะติ อุด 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 หมู หมูป่า เอ้ย หมูป่า เออ บาดเนี่ย น้อย หมด เอ้ย หิ่งห้อย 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 ถึงแล้ว ถึงแล้ว เออ บินข้ามถนนสายมิตรภาพ หนาวเหน็บเหน็บเนาะ อย่างเนาะบาดเนี่ย ค่อยๆ ไต่ไปดอก ค่อยๆ หอยทาก หอยทาก เออ แปด เจ็ด หก โอ้ย เพลงหยังล่ะ เฮ้ย เพลงหยังล่ะบาดนี้ สาม สอง บ่แม่น เอ้ย หนึ่ง ไม่มี คิดบ่ออก เพลงตั๊กแตนไหม โอ้ย โย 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 ได้จักคำ ได้จักคำ พ่อ ได้จักคำ พ่อ ว่าสิว่าอีหยังก่อ ทีมนี้ได้ 11 คำ แมวยิงปืน 11 คำ ทำเวลาภาย 2 นาที 2 นาที 11 คำ อาชีพต่อไป ข่อยตอบบ่เด้อ ข่อยเฮ็ดว่าเป็น แมวว่าซั่น ข้อยว่าแมวว่าซั่น ว่าซั่น ข้อยว่าแมวยิงปืน ข้อยว่าสิตอบอยู่ บ่ได้เทศเป็นแมวเป่า อุ้ย ดีไปหยัง ข้อยคิดได้ เอา ผู้ต่อไป ทีมต่อไปบัดนี้ มีแต่คำง่าย ๆ ง่ายนี่แหล้ว กรรมการมันคิดบ่ทันเนาะ มันก็เขียนแต่อันมันคิดพ้อตัว อันง่ายๆ บ่แม่นว่าจูดแต่ผู้แข่งได้ นี่ล่ะ จูด เพิ่นเอิ้นว่าสด เออ สด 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 ใครจะเป็นผู้ใบ้ หนู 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 หลกขนหนู โอ้ หนูตัวนี้ขอไว้ อย่าหลก อย่าหลก โอเค เออ หนูมุงงามๆ มันมักสิขี้เหม็น โอ้เหรอ เออ พ่อแหลม เข้ามาอีกบ่ พ่อแหลมเข้ามาเลย เข้ามาซอยแน่ ซอย ให้ฝั่งนี้หกคน เพราะว่าเฮากลุ่มพิเศษจังหน่อย มาพ่อเฮา โอ้ย สมก เตรียมตัว เริ่มคำแรก เฮ้อ ที่มันเกาะอยู่นำผนัง เออ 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 ออกเสียง ออกเสียง มันไม่มีเสียง โอ้ย โอ้ย เอาแมงมุมถูก เอาคำต่อไป ลิง ชะนี ยีราฟ มันยากอยู่นะนี่ เอาเร็วๆ ผ่าน ผ่านบ่ บินบึบบึบ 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 ข้างคาว บ่ ตัวใหญ่ ตัวใหญ่ อินทรี นก คำอีสาน อีแฮง ใกล้แล้ว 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 ตระกูลเดียวกัน เหยี่ยว อ่ะ ถูกต้อง คำต่อไป บ้งบ้งอยู่ในป่า หมาป่า อีกอันหนึ่ง หมาจอก ไม่ใช่นี่มันเก่งแท้ เอาคำต่อไป อย่าเบา อย่าเบา เออ ออก คิงคอง ชื่อยาว กอริลลา ชื่อยาวๆ อีก ยีราฟ โอรังอูตังแม่ เออ โอรังอูตัง น้องต้นถูก ตายบ่ ไก่ ออกเสียง เออ ออกเสียงได้ ท่าทางได้ นกกระปูด ถูก เออ เออ เอาให้ นกกระปูดให้ แม่นหยังบัดนี้ อิหยังนี่ เหี้ย โอ้ เอาเหี้ยถูก เหี้ยถูก เอาเหี้ยให้ หน้าหนูเหี้ยอยู่ตัวนี้ เจ็บหน้าหนูคักเลย น้อยๆ น่ารักอยู่นี่นะ เออ อย่าปาก อย่าปาก แม่ปาก ออกเสียงได้ สีสวยๆ ในน้ำ ออกเสียงได้แต่อย่าพูด มันออกเสียงเลย อีกนิดนึงเกือบสุย ปลาทอง เออ ปลาทองถูก บินได้ โอ้ อื้อหือ กัดดูแท้ ยุง ใกล้แล้ว ตระกูลหยัง ยุงลาย โอ้ย แม่น บินพึบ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  เออ ไปเถอะ กัดดูแท้ เร็วๆ บิน สอง หนึ่ง หมดเวลา นกยูงก็ยังว่าคือกัดดูแท้ พึบพึบพึบ ก็กัดดูแท้ บินวืบวืบ เปิดคำสิเว้า ทีมนี้ได้ทั้งหมดเจ็ดคำ โอ้ สุดยอด ฮะ เนี่ยค่ะ ประท้วงหยังอีก ให้โอกาสเนี่ย พ่อแหลมกับเสี่ยออก เอาบัดนี้ อันมีแต่ยายปวงตอบก็เลย นั่นทีมนี้ให้โอกาส เสี่ยออกกับพ่อแหลมมาตอบ ก็ปล่อยให้ตอบอยู่ด้วย มันก็ตอบไม่ได้ กูก็ตอบผู้เดียวแหละเนาะ ฮะ อ่ะ มา ข่อยจะเป็นคนทาย ตอบแล้วพอเด้อ อันจังสี่บ่เอาดิ โอ้ย จะเป็นหยังไง กะหล่ำปะนะ ก็แม่นข่อยถามเมื่อคืนกะหล่ำเด้อ ข่อยจะว่าเขาปาดกินกับลูกชิ้น ข่อยว่า อันนี้พะนะ ข่อยก็ว่าแตงโมเถอะเนาะเมื่อคืน อ้าว รอบนี้รอบโบนัส รอบโบนัสสิให้ 3 คะแนน 3 คะแนนค่ะ 3 คะแนน พ่อแหลมต้องตอบให้ถูกทั้งสาม สองคนนั่นแหละตอบให้ถูก โอเคเนาะ ออกฟังดีๆ เด้อ เบิ่งดีๆ นั่นล่ะ ให้เวลา 1 นาทีต้องตอบให้ได้สามคำนี้ โอเค โอเค พร้อมหรือยังพ่อ ค่ะ หนึ่ง สอง เริ่ม คำแรก ดากแดง ๆ ลิง ลิงหยัง ลิงทน เออ ดากแดง ๆ เอา เอา ลิงหยังเอา ดากแดงมิ เอา โอ้ย เอา ดากแดง ลิงหยัง ลิงหยังเนี่ย มันมีลิงหยังเนี่ย กระวุด กระวุด ฮะ เร็วๆ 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 เร็ว ลิงแสม เอาเลย เอาลิงแสมถูกหนึ่ง เอาต่อไป ตระกูลเดียวกันกับวังหัน แขนยาว ๆ แขนยาวๆ เออ เออ แม่นหยังล่ะ แม่นหยังล่ะบัดนี้ แม่นหยัง บ่ว่าจะเป็นตัวผู้ตัวแม่ เอิ้นอันเดียวเบิด ชะนี เออ ชะนีถูก เอาต่อไป อันเดียวกันเบิดเลยวังหัน โอ้ เบิดเวลา โอ้ย กำลังสิว่าวืดแหม เอ้ย ผู้ใบ้กับใบ้บ่นี่เนาะ โอ้ มันจะตอบ เอาทีมนี้เขาได้จักคำ ได้อีกเพิ่มอีกสองคำ สองคำ ทีมนี้สองคำเด้อพี่น้องเด้อ พอ เป็นหยังอันรอบโบนัส เป็นหยังคือมีแต่นั่นลิง เพราะว่าเจ้าเป็นคนตอบ กรรมการแกล้งเจ้า บ่เด้อพ่อ อรดีเป็นคนเขียนเด้อ อันนี้บ่ฮู้เรื่องนำ เอาบัดนี้ออกถาม โอ้ย ออกตอบ เอาพ่อใหญ่แหลมไปทาย ไปทาย ทายให้เสี่ยออกตอบ เอารอบโบนัสให้เสี่ยออกอีก 1 นาที บ่ซอยเด้อออกเอ้ย ตัวไผตัว อ๋อ ต้องตอบให้ได้ อันนี้ให้พ่อแหลมสามารถเว้าได้ เว้าได้แบบอยู่หน้าหรืออิหยังสินะ เว้าได้ เอาสามคำ เออ เอาเริ่มนะครับ คำแรก คำแรก เว้าเลยพ่อ ไม่เว้าเลย ลิง ลิง ลิงจังได๋ เขาเปลี่ยนแล้ว ควาย เออ เอาควายถูกแล้ว อันที่สอง มีหยังล่ะ ฮะ อยู่ในน้ำ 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 อีแคะ โอ้ แฉะ ว่าใกล้แล้ว ใกล้แล้ว เออ ปลาทู โอ้ย อยู่น้ำจืด อยู่น้ำจืด ปลาทู ปลาหมึก เอ้ย ใกล้แล้ว ใกล้แล้ว ปลาหยัง ปลาหยัง ปลาหมึก ใกล้แล้ว หน้าแม่ยายพวงคือปลาหยัง ปลาบู่ เออ ถึงแล้ว เอาต่อไป อีกคำหนึ่งพอ หมดเวลา โอ้ย บ่ได้ถามซ้ำ ปลา แต่บ่ว่าหน้าแม่ยายพวงมันสิบ่ตอบปลาบู่เนาะ เออ หน้ามึงเอ้ย โอ้ บ่เหลือใจแท้เนาะ บวกอีกสองคำ เป็น 11 คะแนนเท่ากัน นี่ คู่ตัดสินมาแล้ว ฮะ มาเลย คู่ตัดสินมาแล้ว เสร็จแล้ว คู่ตัดสิน มาแล้ว มาแล้ว มา ผู้ใดล่ะ มา ป๋าอำนาจมาแล้ว ป๋าอำนาจ เอา เข็มผู้ใดถามหามันเนี่ย มาแล้ว เอา ป๋า นี่ จะบ่มาเฒ่า นี่ แม่เขาจะชวนมาสิ คู่ตัดสิน เป่ายิงฉุบกัน ผู้ใดชนะ ให้อยู่กลุ่มหนึ่ง หนึ่ง สอง เดี๋ยว หนึ่ง สอง อันนี้อยู่กลุ่มหนึ่ง ทายก่อน ป๋าอำนาจรอเบิ่ง เขาข้อก่อน ป๋าอำนาจ เอา ไอ้เข็มมานี่ ทาย ทายกับไผนี่ ทายกับไผมานี่ ไอ้เข็มมาเนี่ย ทีมการอบต่อไป ใครที่ยังไม่เล่นออกมา ทีมที่หนึ่งออกมาบัดนี้ แม่ติ๋มหมู่นั่น ไอ้ต้นหมู่นั่นออกมา พ่ออาทิตย์ เออ มาเลย เล่นแนวเหลือนี่ ต่อไปจะเป็นทีมหนึ่ง จะเป็นโหมดจังหวัด ให้ทายจังหวัด เว้าได้ ทายได้ สมมุติว่า สมมุติลำพูนจังซี่ เออ เว้าได้ ภาคเหนือเนี่ย โอเค โอเค เขาก็สิลำอิหยัง แล้วแต่เจ้าสิเฮ็ดไป โอเค โอเค เจ้าสิเป็นผู้ตอบหรือเจ้าสิเป็นผู้ทาย เข้าใจ ถ้าเธอเข้าใจเธอมาทายมา เออ เธอมาใบ้ ใครจะ ฮะ เอาให้ข่อยเลยติ เอาล่ะ สิเป็นคนที่นี่ให้ติ เอามาสั่นมา จะช่วยทั้งสองทีม เอาละดี เขียนมาดีๆ เด้อ ตายบ่ ข้าเจ้าของเองเกมนี้บัดนี้ ทีมที่สองให้อรดีก็ได้ เอาถามก่อนบ่ ทีมเลย เออ เอาที ได้ โอ้ บ่ เอา กี่นาทีอันนี้พ่อ 2 นาทีพอ ให้ 2 นาทีพอบ่ ทีมละสอง สองหรือสาม มันยากอยู่เด้ เอาสามกับสามอ่ะ มา พร้อมเด้อ ตอบซอยกันได้ แป๊บนึงเด้อค่ะ เขียนไว้เลย แล้วแต่ โอเค ส่งตัวแทนมาดีกว่า ตัวแทนของ ข่อยเตี้ย เออ เอาป้าป๊ามา เออ มา เอาไมค์ใส่ นี่ดิ เอาของพ่อก่อนก็ได้ เดี๋ยวให้อันนี้เขียนก่อน เขียนไว้ เดี๋ยวมันจะลืม อ่ะ มาเริ่มมาเรื่อยๆ มา โอเคเด้อ เตรียมตัว คำแรก ค่ะ 3 นาที ค่ะ สี่ สาม สอง เริ่ม เอาตัวใดก่อน ตัวบนติ ไม่หยังล่ะ เว้าได้เลย อัน อันหยัง ภาคที่มีปราสาทแม่ ภาคอีสานนี่แหละ เออ ภาคอีสาน บ่ อนุสาวรีย์ เอาสิซอย เอาเริ่มอันแรก มีอนุสาวรีย์ เออ มีแม่ของผัว เออ เออ โคราช โคราช เออ อย่าสะโง่หลายเฒ่า ต่อไป บ้านข่อย บ้านข่อย เออ ตอบใส่ไมค์เนี่ย เพิ่นบ่ได้ยินนำ เอาคำต่อไป ภาคใต้ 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 เออ บ่ ปัตตานี เออ ปัตตานี ถูกต้อง ต่อไป ภาคใต้ ภาคใต้ ภูเขาไหม เอ๊ะ ภู ยกเลิกคำนี้ คำต่อไป ยังอ่ะ นี่ละ นี่ละ อยู่ใกล้ๆ อัน อยู่ใกล้ๆ สารคาม เออ เออ โอ้ย เออ เอา พญาเข็มคือ ภาคเหนือ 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 จังหวัด จังหวัดใดใหญ่กว่าหมู่ เชียงใหม่ เออ โอเค โอ้ย ต่อไป ต่อจากเชียงใหม่ เชียงราย ต่อจากเชียงราย น่าน บ่ บ่ ลำพูน โอ้ ภาคอีสาน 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 ต่อจากขอนแก่น ต่อจากขอนแก่น อุดร เออ แม่น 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 อัน เออ มันภาคอีสาน ภาคอีสาน เออ เลย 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 เบิดแล้ว เอาไว้แม่แอน ภาคกลาง ภาคกลางใหญ่กว่าหมู่ กรุงเทพ เออ เอาคือง่ายแท้ นี่หยังนี่ โอ้ อัน ภาคใดวะ สมุทรสงคราม โอ้ย สิมาภาคใด สมุทรสงครามเนี่ยก็ถืกหักคะแนนตัวนี้ อ่ะ ต่อไป ภาคใต้ ภาคใต้ หัก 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 ภาคใต้ นราธิวาส ไม่ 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 อัน พัทลุง เป็นหยังก็เว้าไปเปียง ข่อยซอยบ่ได้เลยเด้ ภาคใต้แหม นครศรีธรรมราช อันนี้แหม อัน เออ ยะลา เออ ยะลา ยะลา โอ้ย ใบ้เขาแต่ที บายบาย มีหยังบายบายกับบ่ว่าไป เอาลา เออ ลาก็คือลาตัว อันขึ้นด้วยออ่างนั่นแหม โอ้ย จังซั่นบ่ ขึ้นด้วยออ่างแม่นจังหวัดหยัง จังหวัด ภาคเหนือ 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 บ่ บ่ ฮะ ภาคเหนือ อุตรดิตถ์ เออ อุตรดิตถ์ ภาคเหนือคือกัน นอหนู นอหนู น่าน บ่ว่าอัน ลูกแพรแม่ไทยแม่ นครสวรรค์ โอ้ ภาคเหนือ ภาคเหนือ ถูก กัน อัน คันท่วงกันเยอะ น่าน น่าน เออ เออ น่าน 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 ถืก ถืก ภาคเหนือ ภาคเหนือที่มีนก นกงามๆ น่ะแหม ต่อจากอยุธยาแหม เร็วๆ เร็วๆ ชอช้าง ชอช้าง ชัยนาท เออ ชัยนาท ชัยนาท ยับขึ้นมาอีก หมดเวลา โอ้ หลายอยู่เด้อ มีมันได้บักหลาย เนาะ ข่อยว่า ฮะ สวัสดีพี่น้องครับ ลืม เอา สวัสดี ทีมที่สองมาบัดนี้ สวัสดี อ่ะ พี่น้องนำเด้อครับ นะครับ พี่น้องทางบ้าน อุ้ย โทษ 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 โอ้ย เหยียบตีนกัน เออ เออ ป๋าอำนาจมาใบ้บัดนี้ เลิศ เอาสู่เขาพอ เอาทีมที่สองออกมา ขอตัวแทนห้าคน ได้ยินปะ แบบไหนนอนแล้ววะ แบบไหนพี่น้อง เออ มันยังก่อนครับ เออ ห้ามคนข้างนอกตอบ พะสั้น กรรมการมาแล้ว เอาดีๆ เด้อ ดีๆ เด้อ เอา เอา เออ หมวดหยังนี่ ชลบุรี ยัง จังหวัดมันเด้อ แม่มันเบิดแล้วได้พอจังหวัด คิดทันบ่พอ มาเขียนซอยแล้วมันคิดบ่ทันอีหลี เอาหยัง มันยากเลยนะ มันไม่เตรียม เอาดอกไม้ เอาไง ต่อไปเป็นหมวดผัก หมวดผักติบัดนี้ หมวดผัก มีมันนี่ผัก เอาผักหรือดอกไม้ ทั้งผักทั้งดอกไม้รวมกันนั่นล่ะ เอา เอาซอยกันตอบด้วย เออ เฮา เฮาก็ซอยกันคิดให้มันทันกัน ค่ะ เอาไว้ ต่อไปจะเป็นหมวดผักกับดอกไม้ ผู้ใดตอบได้ เอาไม้ใส่ปากเลย โอเคเนาะ ป๋าอำนาจจะเป็นคนใบ้นะครับ ครับผม ยัง ให้เวลา 3 นาที 3 นาทีเหมือนกัน กำลังเขียน แป๊บนึง ขอเวลาเขียนสัก 2 วินะครับ ให้เวลาเขียน ป๋ามีความมั่นใจจังไหนสิพาลูกทีมชนะ โอ้ย มัน จักเปอร์เซ็นต์ครับ ฮะ มันสิพอ 60 บ่ เฮ้ย เฮ้ย มันสิพอ 60 หมายถึงอายุหรืออิหยัง 60 นี่หมายถึง 60 ครับ ซ้อม ซ้อม ระวัง เอามาค่ะ ตั้งท่าคือ เริ่ม คำแรก ตั้งท่าคือสิไปแล่นแท้ ผ่าน ผ่าน เฮ้ย บ่มีสิทธิ์ผ่าน ดอกแดงๆ ดอกแดงๆ มีหนาม มีหนาม เออ ถูก เออ กุหลาบติ เออ กุหลาบไปแล้ว ดอกหน้างัว ดอกงัว ถูกต้อง เอ๊ะ ป๋าขอโทษด้วยค่ะ เออ ไม่ ผ่าน ผ่าน เกียมซะเนาะ เออ เออ เป็นหยังล่ะนี่ เป็นหยังล่ะ อีกา โอ้ย อยากจับปลา โอ้ย ตอบเอาเอง ได้ โอ้ย เกมซะเนาะข่อย ตอบ บ่มีสิทธิ์ผ่าน บ่มีสิทธิ์ผ่าน ผักขา ผักขา ถูกต้อง เออ โอ้ย คือว่าผัก บ่ทันเว้าหยังอยู่ ทั้งผักทั้งดอกไม้ โอเค เป็นหยังเนาะพ่อข่อย ผักขา ถูกต้อง เลิศ เป็นหยังล่ะวะเนี่ย เฮ้ย เว้าได้ เว้าได้ คิว ฮะ เป็นหยัง เป็นหยังเนาะบัดนี้ ฮะ ฮะ ดอกซ้อน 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 อิหยังดอกซ้อน ซ้อน ดอกซ้อน ภาษาไทยไหม อิหยังล่ะ ภาษาไทยดอกซ้อน เออ ดอกปีบ อะไร ภาษากลาง ดอกซ้อนไหม หอมๆ ไหม ดอกมะลิ เออ โอ้ย ข่อยบ่จัก แม่นหยังป๋า ขั้นเก่า เออ เออ แม่นหยังยายผา ดอกเข็ม ดอกเข็ม โอ้ อุ้ย เกือบตาย แม่นหยังเนาะบัดนี้ ดอกสวัสดี อะไร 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 ดอกบัว เออ เอ้ย ดอกบานไม่รู้เลย เลิศแท้ แม่ยายเป่าแบบเลิศ หอม หอม หอมกับหยัง หอม ผัก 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 ผักหอมกับผัก ฮะ ผักขม ผักหอมแล้วมีผักหยัง เออ ผักหอม ผักชี ผักชี ผักหอมแล้วผักหยัง หอมกับหยัง หอมกับหยัง ตำพริกใส่หยัง พริกใส่หยัง ตำพริกใส่หยัง เออ เออ กระเทียม กระเทียม หอมกับเหม็นแล้วเนาะ ตรงข้ามกระเทียมว่าหั่นน่ะ ตรงข้ามกระเทียม หอม เอาอีก เอาอีก หอมแดง หอมหัวใหญ่ หัวหยังวะ หัวไชเท้า หัวหอม ถูกต้อง หัวหอม 5 ขวบ เร็ว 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 ไม่ ปู ไม่ ผักแป้น ถูกต้อง ถูกต้อง ผักแป้น โอ้ย เอาไปหยังคือขั้น ขั้น บ่ค่อยขั้น อ๋อ ผัก เอ้ย หลวงพ่อ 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 หลวงพ่อกับหยัง ผักชี ถูกต้อง โอ้ย หมดเวลา โอ้ย มาเมียแต่เนาะ โอ้ย ขอบคุณป๋าอำนาจ ผู้เขียนก็เขียน โอ้ย เขียน ข่อยละล้นว่า ผู้คิดก็คิด คิด บ่แม่น คิดนำบ่ทัน เขียนนำก็บ่ทัน เออ อ่านบ่ออกนำ ตัวหนังสือแม่ เออ หลวงพ่อกับผักชี ทั้งหมดเท่าไหร่ 11 คะแนน เดี๋ยวขอเคลียร์ก่อน หลวงพ่อ หลวงพ่อกับหยัง หลวงพ่อกับซี่ แล้วก็บ่ถึกแล้ว เอ้า ก็ถึกแล้วล่ะ เออ แพ้ไป 1 คะแนน แล้วงานนี้ข่อยสิได้ค่าตัวบ่เนาะ อันข่อยตอบคำถามนั่นนี่เนาะ โอ้ย โอ้ย ดอก พะนะว่า ป๋าอำนาจใบ้สี่ใช่นะ แล้วแต่ ดอก เอา ดอกหน้างัวพะนะ เออ ได้ค่าตัวบ่เนาะ ได้ตัวว่าดอกบานขี้ บ่กล้า บ่ ดอกไม้เนาะ เออ ขอบคุณค่ะ เอาไม้ขึ้น ขอบคุณป๋าค่ะ ขอบคุณค่ะ เป็นจั่งใดพี่น้อง เกมนี่เป็นจั่งใดนะครับ เออ ถาม ม่วนบ่ ถามว่าม่วนบ่ ม่วนบ่ หรือม่วนแต่ตัวข่อยมื้อนี้ วันนี้คิดงานไม่ทันนะครับ